으쌰. 으쌰. 울차. 이와 대단해. 우와 진짜. 최고. 우리 몽 최고. 우와 진짜 뭔가 너무 착하네. 오빠 얘네들이 엘리베이터에 다 실어줬어. 오빠 허리 아파서 무거운 거 못 드는데. 진짜 착해. 착해. 오늘은 올해 마지막 캠핑에 가요. 뜬뜬뜬뜬뜬뜬뜬뜬뜬뜬뜬. 가자 얘들아. 출발. 찐빠. 재밌게 놀다 오자. 우진씨 건배 짠! 짠! 데이터링 꺼도 되는 거야? 데이터링 꺼도 되는 거야? 짠! 애기 산적 미키마우스. 미키마우스. 좀 짜지겠지? 딱 맞네, 물 양도. 후추 맛이 나네? 그치? 엽떡. 아, 왜 그래? 숟가락 있어? 숟가락 많이 갖고 왔어? 이거 있어? 아니, 저 디저트 많이 갖고 이거 아따, 이거 봐봐, 몽아야. 이거 봐봐. 삼촌 뭐 하나 봐봐. 잘 먹겠습니다. 여기 밑에 밤이 있어가지고 우와. 밤이랑 같이 먹어요. 근데 원래 이거보다 더 맛있었는데, 그치? 차갑네. 세탁 됐네.
萌萌呀。뭐야? 무슨 표정이야? 김치? 스키? 길어. 아니야, 1시간 뒤에, 2시간 뒤에 먹자, 우리. 나 1시간 뒤에 그거. 제가 숨기겠어. 봐봐. 죽었지 지금은. 제가 잡아볼까요, 꽃게? 귀여워. 몽실거 생겼다. 이랑 맞춰서 먹자. 그러네, 그거 맛있다고. 딱이네 딱이다. 근데 너무 높죠? 아니야, 아직 뜨거워. 큐슈 한정. 한번 먹어본 것 같아, 옛날에. 아, 맛있어요. 오렌지 모시기지. 잠깐만. 요즘 안 그래도 퍼펙트야? 나이 50, 60 들어도 깨는 부분이 될 것 같아. 진짜 뭔가 크기가 맛있는 크기다. 너무 기대돼. 엄청 큰 차이가 없어. 살짝 분홍색인데 딱 좋네, 잘 나왔어. 그 스비드 기계 온도 설정하는 것도 막 있더라. 그래서 그 온도로 물이 나오더라. 신기했어. 오, 잘 나오고 이랬어요. 우리 기대하지 말고. 기대하지 말라니까 너무 기대가 돼. 약간 그 수육 같은 느낌. 그렇다. 역시 이거 육즙이 조금 더 많아. 맛있어. 감칠맛이 있어. 진짜 그렇다. 그냥 이거 쓰면 안 될까? 이거랑 저거? 이거 그냥 하고 싶은 거야? 하고 싶은 거 한 2%, 나머지는 이제 뭐야? 인간적인 거 어떻게 재미없어. 어머 김치. 김치.
딸기 줄까? 올리브오일에다가 마늘을 좀 향을 얹고 싶어서 따로따로 하려고 그랬어. 하루요? 뭐 얹어 놓는 거지? 아니. 맛있어? 맛있어? 너무 맛있다. 건강한 맛이지. 맛있다. 그래? 이거만 먹어 배부를 것 같은데? 그래도 먹어야지. 찡겨 준비했으니. 맛있는 거 없나 봐. 우와. 행복해지는 터널입니다. 봐봐, 벌써 입이요. 괜찮아, 뭔가 안 무서워. 고맙구나요. 여기도 시커먼 벌써 입이요. 잠깐만, 너무 귀여워. 잠깐만. 잠깐 멈춰봐봐. 너무 귀여워. 누가 닫고 했다고? 뭔가 몽둥이가 졸려하니까 뭔가 나한테 갖고 가라고 하는 거야. 귀여워. 되게 귀엽다. 어머, 착하다, 진짜. 내가 비니스 할게. 근데 몽준 삼촌何がないの? 삼촌 내려놔봐. 와, 유하 고왕이다. 유하 유메토시 고왕이다. 들어보세요. 까까 아니야. 이거는 아침이야, 점심이야? 브런치.
제대로인데. 콩. 뉴가라고 어울러주게 해줘야 돼. 이렇게 섞어줘야 돼. 면입니다. 먹으면서 끓여야겠다. 맛있다. 몽준이, 몽우 이거 먹을래? 이 친구 먹고 싶었는데 사올까? 아빠랑 같이 사와. 맛있어? 아지. 아지? 冷たいでしょ。冷たい. 쉬는 날에 오나? 야스미로 해놨다? 이거 너무 크다, 야. 지금 깡패야. 休んだのわざわざ。なんと冷たい手が。うん。 야, 모자 안 벗겨진다 해서 어떻게 좀 벗길래. 일어나세요. 너무 답답해서 일어나세요. 1、2、5。できたお前よできた。偉いぞ。 입지고 이게 뭐야 이거야? 몽준아 이게 뭐야? 이치고高い。 어려. 어디 꽉 잠매져가지고 안 벗겨진다? 団子 지곤 씨? 結びしちゃったんだよ。 25대 줄까? 団子結びしちゃダメじゃないちょっとね。 맛있어? およそ300メートル先、左側が目的地周辺です。 온천하러 갔어요. 가자. 온천하러 가자. 우와, 대형 크리스마스 트리가 있네. 여기 가자. 고소해.